บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวเฮ็ดดีเนาะพี่น้องเนาะ งวดวันที่ 14 เด้อพี่น้องเด้อ งวดแรกเนาะที่บ่าวภูมิมาให้แนวทางเนาะครับเนาะ สำหรับหวยลาวเฮ็ดดีเนาะครับเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับงวดแรกของที่บ่าวภูมิให้แนวทางเนาะพี่น้องเนาะ ลาวเฮ็ดดีเด้อพี่น้องเด้อ ออกเวลา 13 นาฬิกา 45 นาทีเนาะพี่น้องเนาะ สำหรับหวยลาวเฮ็ดดีเนาะ งวดวันที่ 14 ตุลา 68 เด้อพี่น้องเด้อ ก็สิให้เฉพาะลาวเนาะ ลาวกลางเว็นนี่ แบบว่ายามมื้อเช้านี่ให้เบิดทุกลาวเลยเนาะพี่น้องเนาะ สำหรับลาวเฮ็ดดีเนาะพี่น้อง ลาวเอ็กต้า ลาวทีวี ลาวสตาร์ ลาวเฮ็ดดีเนาะ ให้เบิดเนาะพี่น้อง แต่ว่าลาวสตาร์นี่ออกเวลาบ่าย 3:45 เนาะพี่น้องเนาะ ลาวเฮ็ดดีสิออกก่อนลาวสตาร์เด้อพี่น้อง นี่เนาะ สำหรับลาวเฮ็ดดีเนาะ งวดวันที่ 14 ตุลา 68 เนาะ มาเบิ่งเด่นนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใด สำหรับมื้อนี้ก็ถือว่าปังอยู่เนาะ แต่ว่าบ่ได้ลงแนวทางให้ สำหรับแนวทางลาวเฮ็ดดีมื้ออื่นเนาะ ให้เด่นเด้อพี่น้อง เด่น 5 กับ 6 เนาะครับเนาะ นี่ บ่าวให้เด่น 5 กับ 6 เด้อพี่น้องเด้อ สำหรับลาวเฮ็ดดีมื้ออื่นเนาะ เด่น 5 กับ 6 พี่น้อง ก็สิมีจับคู่ก็สิมีตัวใดเนาะพี่น้องเนาะ เด่น 5 กับ 6 ก็จับ ถ้ามีเนาะพี่น้องเนาะ บ่าวมักเนาะ 50 51 53 60 61 63 แล้วก็ 59 69 เนาะ นี่คือตัวกันเนาะครับเนาะ สำหรับ 59 69 คือตัวกันเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะครับเนาะ ไผมักก็ตาม ไผบ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ ย้ำว่าตัวเลขให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ สำหรับลาวเฮ็ดดีเนาะครับเนาะ นี่ สำหรับเด่นมื้ออื่นเนาะ บ่าวก็ให้เด่นไปที่ 5 ให้เด่นไปที่ 5 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเนาะ 52 บ่าวบ่ได้จับให้เนาะ ถ้ามันออก 52 ก็อย่าว่ากันเด้อพี่น้องเด้อ บ่าวบ่ได้จับให้ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์ กดติดตามช่องบ่าวภูมิ Channel เลยเด้อครับเด้อ ท้ายคลิปนี้ก็ขอให้พี่น้องปังๆ ครับผม สวัสดีครับ